ఈ రోజు మా దగ్గర ఒక మనిషి చనిపోతే ఎక్కడో అడవిలో తీసుకెళ్లి దహనం చేస్తుండే మరి స్నానాలకు కూడా నీళ్లు ఉండక గోదారికి వెళ్తుండే అలాంటిది ఈ రోజు గ్రామ పంచాయతీ అయిన తర్వాత వైకుంఠ ధామం ఇవ్వడం గాని మరి దాంతో పాటు ఈ రోజు మాకు పల్లె ప్రకృతి పల్లె వనాలు ఇచ్చుడు గాని మరి రైతు వేదికలు ఇవ్వడం గాని మరి డంపింగ్ యాడ్ తార్ భాషం బోలో మార్ భాషం కుక్ సార్ రాజ్ ధన్యవాద बस आज हमार गांव में ना जो डेवलप कर रहे केसीआर साहब कसन का तो आज हम सेवालाल भी कोई करते थे को नहीं सर आज आता जत्रा भी मन क्या बैठे छ हर एक कांस्टेंसी में गोरमाटी टांडो छ हर एक मैं भी इलेक्शन है मैं ओती अगड़ी मेदक के मैं मार चुट्टाल छ सर मैं एक हफ्ता मेदक डिस्ट्रिक्ट की थी क्या आपने ओ एमपी नाम का है प्रभाकर प्रभाकर सर इलेक्शन की थी सर उत्तर मार तांडे में झुबड़ी कूरेती थी मालम का सर तांडे रोड रहते तो कोनी पीएन पानी बेड़ो पर बेड़ो अंटे बिंदे मिदे बिंदे एत कोनी चेतुल्ला रेंडो कुंडल एत कोनी हमार भाई जाती थी भाई हमें ना टीआरएस साहब अपने केसीआर सारे वोटे घाल ई समस्या से जांच केन के तानी जना हम बातें की दे आज वो तांडे में जाता ने भाई छकाए का तो छे बेटा तू आई जेर पच आज तू आन केगी जो कोनो बात सही हुई हमें घरे घरे नहीं दे नल छ हमार घरे घरे हमें रोड छ आज 24 घंटा करंट छ करंट न रतो तीन तीन दार करंट छे जो बार सोते थे माचर काट तो पूछते थे कोनी खतराई को मन क्या आज मर गए ये माचर काटन डेंगू मलेरिया थी मर गए जना कोई पूछे कोनी पण आज तेलंगाना राष्ट्र में इजर पच हमार केसीआर साहब जो हमार सेवालाल छ हमार जातेर समाज रो हम सेवालाल के मान रहे छ वो सेवालाल रूपे में हमें हर चीज दे रोज केसीआर साहब पण आजी आजी हमार तांडो आंग बढ़नो को तो अजी हमें ना दस एक रोडे चाणो हमें कहें को अजी नौ ग्राम पंचायत चाणो हमें कहें को दस एक समस्या करेंट है रो वत्त फॉरेस्ट समस्या छजर वास्तु हमें कहें को पोल दे रहे कौन थी अध्यक्ष थ्री फेस करेंट दे रहे कौन थी काल परमज गौरव मुख्यमंत्री बार भी कोच कि कच्चितंगा तमार तांडे होना गुड़ा होना तीन फेस थ्री फेस करंट दूचु तमार समस्या तीर चुचु केन कोच है वो ना हाथ जोड़न गिरीजना मार आदिवासी बेटार तरपेती मार भेनर तरपेती भाई उड़ तरपेती मैं धन्यवाद केरीचु आज हमार समस्या बारे में सोचो को तो हमार मुख्यमंत्री साहब छ मैं भी आज बापूनगर तांडो ने निकले पुटन अध्यक्ष बापूनगर एसआर नगर लो ना కాన్స్టెన్సీ అంటే మా అమ్మోళ్ళ కాన్స్టెన్సీ తలసాని శ్రీనివాస్ యాదవ్ గారికి ఆ సార్కి వస్తుంది అధ్యక్ష మేము ఐదుగురు అక్క చెల్లెలము అన్నదమ్ముల మేమందరము ఐదుగురు ఇది ఒక నిమిషం తెలుగులో చెప్తా అధ్యక్ష ఎందుకంటే గోర్మాటిలో చెప్తా మళ్ళీ వేరే వాళ్ళకి అర్థం కావట్లేదు మీకు మంచిగా అనిపి అర్థమవుతుంది అధ్యక్ష అయితే ఆ రోజు చిన్నప్పుడు అధ్యక్ష మేము ఆల్విన్ కాలనీ ఎక్కడ ఇప్పుడు అది బంద్ అయింది అధ్యక్ష సనత్ నగర్లో ఉంటుంది మా తండకి బోరింగ్ లేకుంటే నీళ్లు లేకుంటే అంత దూరము వెళ్లి కుండలెత్తుకొని అప్పుడు బిందెలు లేకుండే అధ్యక్ష మా తండాలలో బిందెలు లేకుండే ఆ కుండలెత్తుకొని నీళ్లు తీసుకొస్తుండే మేము స్కూల్ నుంచి రాగానే మా డ్యూటీ ఏంటంటే మా నలుగురు ఒక అన్ననే హాస్టల్లో ఉంటుండే మేము నలుగురికి మా మమ్మీ ఏం చెప్తుండేనంటే మా అమ్మ ఏం చెప్తుండే మీరు నీళ్లు తీసుకొస్తే మీకు భోజనం వండి పెడతానని చెప్తుండే కానీ ఆ పరిస్థితి ఈ రోజు గుర్తొస్తే ఏడుపొస్తది అధ్యక్ష అంత దూరం వెళ్లి మేము నీళ్లు తీసుకొస్తున్నాం ఈ రోజు మీరు హూడా కాంప్లెక్స్ అని పిలుస్తారు అక్కడ అల్లంబాయి తోటని ఉండే అక్కడ ఒక బిందె కోసం నీళ్ల కోసం పోతే 9 ఇంటికి వెళ్తే అధ్యక్ష 12 వరకు ఒక బిందె నీళ్ల కోసం అక్కడ కొట్లాడుతుండే అలాంటి పరిస్థితి ఈ రోజు ఆ పరిస్థితి నుంచి మీ దయ వల్ల మా గౌరవ ముఖ్యమంత్రి గారి దయ వల్ల మా ప్రజల తర దయ వల్ల ఈ రోజు ఈ స్థాయిలో నుంచోని మీ ముందు మా సమస్యల గురించి మాట్లాడడానికి నాకు అవకాశం ఇచ్చారు నేను ఎప్పుడు నిజంగా ఋణపడి ఉంటాను ఎందుకంటే ఆ సమస్యల నుంచి మేము బయటికి వచ్చాం ఈ రోజు మేము చదువుకొని ఒక ఆఫీసర్లగా చాలా మంది ఎదిగారు ఇంకా తండాల్లో మా హమర్కా నజ్జి రాస్ మన్కా పడలికి రేతాని బి పాచ అధ్యక్ష तम मेदक एन देखो पद्मकर कांस्टेंसिन देख आज तमार कांस्टेंसिन देख आज ये तो बगल बैठे जर कांस्टेंसिन देख आज फड़ाई छे अब रिकॉर्डन भी पांच छह अध्यक्ष हमार बारे में भी अजी केसीआर साहब सोचन जो 10% रिजर्वेशन दू चुको छ वो देना का तो हमार जिंदगी भी अजी बदल जाओ अध्यक्ष कसन का तो आज तांडे उमाई गामे माई
कत्ती जास तो बेटा कुणी काई के द पर हम केसीआर लार सा सारे लार छा कसन का तो हमार जिंदगी बदलो जो कौन केसीआर साहब छ आज इंदिरा गांधी आई थी सर हमार तांडे में माँ तांडा ला इंदिरा गांधी वच्चिंद सर मेम चिन्ना चिन्ना गुंडे कानी माँ ड्रेस लेस कुंटे अंदंगा कान पिस्तंगा था आ ड्रेस लो बिंदे लेते कोनी कुंडा लेते कोनी आमे मुंदु एलते नीला समस्यल तीर्थरे मोंटे आ नीला समस्यल तीर्चका खाली फोटोल दिगी बोतुंडे मी समस्यल तीर्थ मन जेपी आता समस्यल अन्य अकडे आपुडो रेणुका चौधरी आमे गुड़ वस्तुंडे आ मैडम गुड़ वस्तुंडे गीता मैडम वस्तुंडे वीलंदर वच्चर कानी एवरू मा समस्यल तीर्चलेदु ఈ రోజు నిజంగా ఆ గ్రామాల్లో ఈ దుఃఖం వస్తుంది అధ్యక్ష ఆ మాటలు చెప్తే ఎందుకంటే అవన్నీ అనుభవించి ఈ స్థాయిలో ఇక్కడ కూర్చున్న వాళ్ళు కూడా అందరూ హాస్టల్లో చదువుకొనే ఈ స్థాయికి ఎదిగాం మళ్ళీ నీళ్ళెత్తుకొస్తే కరెంట్ ఉండకపోతుండే సాయంత్రం చదువుకోవాలంటే కరెంట్ ఉండకపోతుండే మరి ఆ గల్లీలో వెళ్ళేసి ఎక్కడైతే లైట్ ఉంటుందో ఒక టీచర్ వచ్చి అందరినీ కూర్చోబెట్టి అక్కడ చదివిస్తుండే అలాంటి పరిస్థితి నుంచి ఈరోజు మా తండాలు మా గ్రామాలు మా గూడాలు మేము రాజ్యం చేసుకునేటట్టు మా గౌరవ ముఖ్యమంత్రి గారు మమ్మల్ని ఆ స్థాయిలో తీసుకొచ్చారు అధ్యక్ష ఖచ్చితంగా మరి మా కొన్ని రోడ్లు సమస్యలు ఫారెస్ట్లో నా కాన్స్టిట్యూన్సీలో కొన్ని సమస్యలు ఉన్నాయి అధ్యక్ష మరి కొన్ని బ్రిడ్జిలు ఇచ్చి ఇప్పుడు కూడా మొన్న మొన్ననే నీకేం కష్టమైతుంది నువ్వు చూసినావా నీకన్నా ఎక్కువ అడుగులు తిరిగిన మాకు నీకేమైతుంది బాధలు మేం పడినాము బాధలు మేం పడినాం నువ్వు ఒకదాన్నే కాదు నువ్వు ఒకదాన్నే గిరిజన బిడ్డవు కాదు మేము కూడా గిరిజన బిడ్డమే అర్థమైందా ఆ మేము అని అంటున్నాం కదా ఎస్ బాధలు చెప్తున్నాము నీకు తెలుసా మా బాపునగర్ తండ గురించి నీకు తెలుసా నా ఇంద్రవెల్లి గురించి నీకు తెలుసా నా ఉట్నూరు గురించి మాట్లాడకు నీకు అవకాశం ఇచ్చినప్పుడు మాట్లాడుకో బాగానే ఉన్నాయి కష్టాలు కూడా ఉన్నాయని చెప్తున్నాము నీకు అది అర్థం కాలే మా భాషలది మాది ఓట్లు తీసుకున్నావని మాకు అర్థం కాలే నీకు ఇలాంటి తరసాం దగ్గర చూసా తారసాం దగ్గర నా దగ్గర చూసా అసే తో రాస్ కే కిదే నుండి పాట చోడ్ దేన్ హమ్ మునాంగ్ డగర్ కే ఆజ్ హమార్ జో ఆజ్ హమార్ తాండేవ్ మై హమార్ గామే మై हमें कम दस एक रोडे छाणो सर आज ही ब्रिजे छाणो हमें फॉरेस्ट क्लियरेंस छे ही जेती मार पीएमजीएसवाई में मन 20 करोड़ रुपया जो सैंक्शन हुए थे और आज हम रोड करा सक रहे कोनी तमार द्वारा म मुख्यमंत्री गारन अन हमार मिनिस्टर म परमिशन देनो के इनके ताने म केरी चु सर अन हमार कांस्टेंसिन भी डेवलप करते हुए मुड़ा ले जानो कहते हुए अवकाश हम दिने जरा सु धन्यवाद अल्लाह दीक्षा